10 টেকা না 100 টেকা দিলাম মানে। যদি সিগন্যাল দিত, ফাল মারিয়া গেছে। ও। যদি গাড়ির তলে পড়তো, কও চাইন, কত বড় বিপদো ফালাইলো নে আমারে। মরি গেল, মরি গেল। হ্যাঁ? আর এখন তুমি অগুর কথায় যে ফাল মারিয়া আইলা, সেক্রেটারি, আমার গাড়িতে টানিয়া লামাইতরায়। বড় খুনি। উবা, ও গাড়ি তারা গিয়া দে। উবা। ও, উবা। এখানে, এখানে, ইয়া আল্লাহ, কিতা করে? ও মাই গো, ও মাই, কিতা করে? ইয়া আল্লাহ, ইয়া আল্লাহ। না বাবা, বাবা রে ভাই, ও মাই গো, ও মাই গো, ইয়া আল্লাহ রে ভাই, হামা, হামা। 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 এখন কুনবায় গেলা? আল্লাহ, আমি সেক্রেটারি। হুনো না নি? না, গাড়ি দি যায় না। ও ভাই, এই যাই কইরাম। কিতা অইছে? আমি গুয়া সোডা খাওয়াত লাগছি। এর মাঝে ডাকতে ডাকতে কিতা অইছে? অত সময় থাকি ডাকিয়ার। বারনির নাম নাই। দরকার আছে কত কত ডাকিয়ার। আইয়ার তো আমি, ও তুলা দেরি অই গেছে। ও তোমার হাড়ি ওগুন ইস্তরি দেওয়াত লাগি গেছিলাম, আমার পাঞ্জাবির লগে ও শুয়াইলে কোনো সাথ দের আমারে, ওটার লাগি হুনিয়া তুমি ডাকিতরায়, আইলাম তো, কিতা অইছে? আচ্ছা ঠিক আছে, হাড়ি ওগুন ইস্তরি দিয়া থুড়া বাজারো যাইতে অইবায়, বাজার কিছু বাজার খরচ করতে অইবায়। ও বাজারো তো যাইমু, বাজারো তো যাওয়া লাগবো। আই পয়সা থুড়া বলাইয়া দিও, হিদিনও লাউ বিড়ি আনার পয়সা বাঁচিছে না, ও বলতে হিসাব হিসাব করিয়া দিছো এর লাগি, আই থুড়া পয়সা বলাইয়া দিও আমারে, বাজারো যাইমু। এই যে তো বলাইয়া দেই, তো অয় না তোমার। এদিন বলাইয়া দিয়া আবার তোমার কইলায় দুধ আনতাম, তোমার লগে দুধ আনিয়া বাদে বিড়ি আনার পয়সা রইছে নি আতো। আর আমার আতো এগু পয়সা নাই, এখন জানো তো, বলতা তোমার গেছে হিসাব কিতাব, আমিও ভালো হইতাম, বিড়ি এক বান্ড আনমু আর কি, থুড়া পয়সা বলাইয়া দিও। আচ্ছা, আচ্ছা, ঠিক আছে, যাও, কাম শেষ করো গিয়া। ওই যে আমি বুড়া মানুষ আর কি, ওই তো মেলা উঠিছে, আইজ কইলাম তুমি পাঠাইয়া দিলে। অইছে, অইছে, আর বলার মাত না, তুমি তোমার একলা যাইও, এর অন্য কাম আছে, যাও। আচ্ছা, কিতা করবা যে? আচ্ছা, যাইমু আর কি। দেখো না, পুরার ফাঁস কত। আমার ভাইরে লইয়া যাইতা গি তাইন বাজারো। ভাইটা আইছে, 2 দিন থাকতো না। ওই, কি করে গাড়ি রাখে বুড়ি? এখন তাই ঢুকে বেটা। ও বাবা, 10টা টেকা দেও রে বাবা, 10টা টেকা দেও, আমি ভিখারি, 10টা টেকা দেও রে বাবা। 10 টেকা দি করে বেটা, এখন যে কত বড় বিপদো ফালাইয়া আসলে, ওলা ইয়ে টেকা কুতুনি। ও বাবা, আমি 10 টেকা চাইছি রে বাবা, তোমার তো সম্পদ আমি চাইছি না, সারা সম্পদ বুঝা যায় আমারে দিলাইতা, যে বাটে হাউকি দিছো। সম্পদ মারাস কিতা বেটা, ও আগে বুড়িয়া যে কত বড় বিপদো ফালাইতে আছে আমারে। হরবিন না টেরা মারি ফালাইতাম। ও, দাম দেখাইছে আমি। তো বুঝবায় আমি কিতা। ও, গাড়ির নাম্বার একবার লিখা নাই, কত করি। ও, বুঝবায়, ইমেলও রিচার্জ দিবে। আর যাও, বুঝবায় আমি কিতা। যা, যা, যা করি যাই। দেখরায় নি, গেছে কানো? ফকিরর আবার কিওর ইউনিয়ন রে? তার বাড়ো কত বড় মোবাইল। আর পারলে কিচ্ছু করি নাই, তোর ইউনিয়ন আনিয়া যা, দৌড়াইলাম আজকে আমি। দেব বাবু আমারে, সত্য পাইবায় তুমি মরার বাদে 10টা টেকা। দেগো বাবু আমারে, পাইবায় তুমি হাসরে। একো মানুষ নাই, একো মানুষ নাই। 10টা টেকা দেগো বাবা আমারে, রতন পাইবায় তুমি মরার বাদে। দেও বাবা, দেও আল্লাহ, দেও, দেও। ও দাদা, তুমি কত দিলায় রে বা? 2 টেকা, ওটা 2 টেকা। 2 টেকা, ওটা নেওয়া নাই রে বা, ওটা 10 টেকা দে, ওটা নেও রে। এই 2 টেকা তুমি কোন মুনাসিবে দিলায় রে বা, চাচা? 1 গ্লাস পানিও তো হওয়া যায় না 2 টেকা। ও আচ্ছা, তুই নু কইলেউ 170, তো 2 টেকা দিলাম বেটা, 140 অই গেল না নি? আর চাচার গেছে বাংলা আর পয়সা নাই রে বাবা, বুঝছো নি? ও 2 টেকা দিছি রে বাবা, সবর করি নেওগি, কিতা করবায়, বাংলা পয়সা উইসা আর নাই। ও চাচা, 2 টেকা তো আশা করি তোমার এটা অচল হয়ে গেছে রে বা। আর পরে তুমি বাংলা নাই না নি। এক কাম করো না। ও, ফোন পে চালাইও। হে? ফোন পে কি করে একবার বেটা? আর অত বড় মোবাইল কি তোর আতো? না, এটা তো আমরার ইউনিয়ন আছে না রে দাদা, যারা বাংলা দিতা পারইন না, এর লাগি তো কাস্টমার ছাড়তাম তো আর পারি না। বাবা, তুই তোমার দে, ও দে, ইউনিয়ন আর ইউনিয়ন আল্লাহ, তোমরা ফকিরর আরেক ইউনিয়ন কিতা রে, আরেক ইউনিয়ন কিতা, তুই অত বান্দা মোবাইল লইয়া তুই কই যাস, ফটোর মাঝে বিক করা, তুই হাতা হাতা কোথায়, তুই ভিখারি নি, আচ্ছা, তোরে তো আমি এলাকাত দেখছি না, আজ বই প্রথম দেখি আর কিতা তোর সিন্ডিকেট কিতা তোর কি, খানো কিতা, টিপু কিতা হোক। ও চাচা, অত লম্বা মাতিও না রে বা, বিলটা 10 টেকা দিবার বাঘ নাই আর লম্বা চড়া মাত না ধরে আনি। এই বাঘ দেখাস কিতা রে? এই ফকিরর ঘরর ফকির বাঘ দেখাস কিতা আমারে, হ্যাঁ? এখন যদি ফোন করি চাচা, একটু যাইতে পারতে না, যা আছে সারা দিয়া যাইবা, বালা পাইবা, কাম নাই মাতিবার, আমি কাম নাই, 100 টেকা দিলাম আর যাও, 100 টেকা দেও, দোয়া করবো চাচা। পয়সা এটা কিতা গাছও ধরে নি, গাছও ধরে নি, যেবলা যেন দেখে বেটা কইল দিলাইতাম। তুই বেটা ওই অত বড় মোবাইল এগুলো লইয়া ঘুরিস রে, অত বড় মোবাইল মনে হয় আমি চোখে দেখি না সারা মাঠের মাঝে, চিন্তা কর না। আল্লাহর কসমে বলবো, দাদা গো, ও দাদা, 10টা টেকা দেব গো, দাদা, আমারে। ও এটা, ও কিতা কস? এ সোনা বাবা নু বদুয়া দিস না, চাচারা তো নাই নু, এটা বাংলা, ও যে তোর কিতা ফোন পে না কিগু কইতে, ইটা নাই রে বাবা, আমার মোবাইলও নাই বড়, ও 2 টেকা আছে রে বাবা, এক কাম করে, সবর করি লইলা রে বাবা, বুঝছো? আচ্ছা, আরেকদিন দিমু, চাচায় বলাইয়া দিমু বেটা, কিতা করবা, বাংলা পয়সা আর নাই, ও 2টা টেকা, ও গুনতা রাখিলা রে বাবা, বুঝছো? আর চাচারে বদুয়া দিস না। চাচা রে বা, তুমি বিষয়টা আসলে বুঝলে না, 2 টেকা আর 4 টেকা ইতা আমরা এখন লওয়া বাদ দিয়ে রাখি, বুঝছো না? এখন যার বেশ অসুবিধা হয়, phone pay, Google pay লই যায়, কিতা লাগি জানো নি? আমরা একটা ইউনিয়ন আছে, সারা ইয়া করি বইটা 4 টেকা আগে খালি হিসাব তুকাই চাচা, আমরা যাইতাম খুব বার। ও, ঠিক আছে, তোর ইউনিয়ন টিউনিয়ন ইতা আমি বুঝি ভাইয়া না রে বাবা, চাচারে মাফ করি চাল্লা, আচ্ছা, আর নাই কিতা, এখন বাংলা পয়সা নাই, ওই এত জেলা ভারত তোর ইউনিয়ন বুঝি দিয়ে বাবা, চাচা যাই আর কি, আর বদুয়া খান দিস না চাচারে। ইয়াল্লা, ইয়াল্লা, ও চাচা, আমি বুঝবো কিতা কথা, আর আমার ইউনিয়ন বুঝাইতাম কিলা রে বাবা। বাবা, এটা তুই জানোস না বাবা, আমি বুঝবো ইয়ার না। আমার কাছে বাংলা নাই, এটা কিতা করতে আমার বড় মোবাইল হলে বড় মোবাইল নাই, আর ফোন পে, কিছু পে, এটাও নাই আমার কাছে, কিতা করতাম, কিতা করতাম। দেখা রে, দেখা রে, বুড়া বেটা আমার হাতও ঠকিয়া গেল গিয়া। ও, যাও কি নাই, মামু তো না খান্না মামু বলা। কিতা করুম আর? নাই মনে বেটা তাই। তাই। দয়া করো, ভাই বন্ধু, আয় আমারে, একে সত্তর ভাই ভাই তোরা করে। একে সত্তর। কিতা রে বো তো ভাই ভাই, কিতা কররায়? কেমন অইছে? আর ওই তো আছে, তো দরবারটা এখন করি যার মোটামুটি ওই যে কিছু একটা। তোমার খবর কিতা? আমার খবর বেশ ভালা না। আমি আর ইউনিয়নো থাকতাম না, ইটা লড়করা ইউনিয়নো। ইটা যেটাত বিচার আচার মিলে না, কোনো অ্যাকশন মিলে না, ইটাত আমি থাকতাম না। ইটা কিতা করো ফাটাই ভাই তুমি? ইনো ইউনিয়নর কিতা অইলা, কিতা অইছে, কে তোমারে কিতা কইছে? কে কিতা কইছে বলতে গাড়ি এখান সিগন্যাল দিয়া খুজিছিলাম 10 টেকা ভিক্ষা দিবা লাগি, বেটায় যে লাম্বা চৌড়া মাত আর কয় ধাক্কা মারি ফালাইয়া মারি লিতো। কিতা, কিতা, কিতা? কয় ধাক্কা মারি ফালাইয়া মারি লিতো। মারি লাইতো? অত বড় সাহস তার। আমরা ইউনিয়ন আছে, আমরা প্রেসিডেন্ট আছে, সেক্রেটারি আছে, তুমি তারে কিতা কইছো? আমি তো খালি খুজিলাম 10টা টেকা দিবা লাগি। দিছে না? দিছে না, উল্টা আরো কয় ধাক্কা মারি, গাড়ির আগে পড়লাম কি, ধাক্কা মারি ফালাইয়া মারিলি। নাম্বার আনছেন গাড়ি টুকি? ও, তার ও ফটো উটো আমি লইয়া আইছি, গাড়ির নাম্বার। কিতা মাতে আর কিতা কয়, 1.5 টেকা ড্রাইভার, বেশি উড়া, হালার দাদা। ওগুনি? ও নাম্বার। ও, আমি আর ভিক্ষুক করছি না, আমি আইছি। কইলাম, সেক্রেটারি তো তুমি, তোমার কাছে বিচারকগু দিয়া দেখতাম। তুমি কিচ্ছু করতায় পারো নি, আর পারো না যদি, তে আমি আইজ থাকি ছাড়ি দিমু। কিতা মাতো রে বা ফাটা ভাই, সেক্রেটারি তো আমারে বানাইলা সারাই মিলিয়া, আমার এক সপ্তাহ ফুরলো না, আমার তুমি যে রিজাইন দিলাইতা, ইটা অসম্ভব ব্যাপার। এই যে গাড়ির নাম্বার, বেশ আগে না, এগু সামনে গেলে পাইলি, বুঝলা নি? ওই, ইগুরে আমি সিনিয়র, আমার লগে চলো, যাইমু, দেখবা, হারামজাদা টেকাও দিব, বালা পাইবো। এক কাম করো, ও লও তোমার মোবাইল, আমি চিনছি গাড়ির নাম্বারও পাইছি, আর মানুষও চিন পাইছি, চলো আমার লগে। টেকা দিত না, তার কোনো খাইয়া নি। চলো, চাই। আমরা 10-15 ইউনিয়ন আছে, গোডা উড়াইয়া কথা কইবা, বুঝাই যায় নি? ওই, ওই। আও আমার লগে। ভিক করি খাইও, জান বাঁচে নি। ভিক দিতা না। দেখি আও সে আমার লগে। কত বড় বেয়াদব অইছে হে, ভিক দিত না। আমরা কিতা খুজিয়া খাইয়ার নি? ওই, ভিক করি খাইয়া জান বাঁচে না, আমরা তো গিয়া খাইয়ার নি। চুরি করলে শরম, ওই। ভিক করলে শরম নাই, এটা গাল মই মুরব্বি। ওই, সব সময় করতে। দে না, গাইয়া করিও, সুন্দর করি করিও। দরকার দে, ভিক্ষা দেও গো আমারে। ওলা লে লাগাইয়া আমি ওলা, ওলা কইও তোমার। মানে লাভ, লাভ নেই, ও তো খানা নাই। ও গান, ও গান। ভাই, ও ভাই, ও ভাই। জায়গা খান, দোকান দিও। জায়গা তো গাড়ি নাই, মনে হয় বাকি। দেখো রে বাজি, আর রাম রাজা সুজা খানো গেল, একটু দেখা যায় না, কোনটা না, কালা কালা গল্লা সারা লাগাইয়া ও, গাড়িত মাথা চাপাইয়া বই থাকছে। বার করো। বার করো, টানিয়া বার করো। ওই রে বেটা, ও বার, ও বার, ও বার, ও বার, বার, কিতা হইছে রে ওখানে, ও বার। এ বা তুমি রে? ও ড্রাইভার, ও। এই কিতা রে, ই বেটা কে গুলি গাইছে? ও ড্রাইভার নি? খিয়াল সে, খিয়াল নাই নি, আগে যে কুদাম দিলা, কইছে ধাক্কা মারি ফেলাই মারি লিতা, এখন মারো। দেখি, ও, আমরা ইউনিয়নের সেক্রেটারি। কে বা তুমি? ও, আমি হকি ইউনিয়নের সেক্রেটারি রে বা, তুমি আমার সেক্রেটারি কি করে? ও বা, হ্যাঁ? সেক্রেটারি কি করে বা? ও, ধরো, ধরো, ধরো। হ্যাঁ? বললাম আমি কি? সেক্রেটারি আমি করি, এই, এই। বাবা, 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 হুন, হুন, গা, হুন, লিখে এখন কি হবে না, হবে তোমার? বেটায় টেকা খুজি তো আমারে সিগন্যাল দিবা করে খুজে না। 10 টেকা না 100 টেকা দিলাম মানে। যদি সিগন্যাল দিত, পাল মারিয়া গেছে। ও। যদি গাড়ির তলে পড়তো, কও চাইন, কত বড় বিপদ বালাইলো নে আমারে। ও, মরি গেল, মরি গেল। হ্যাঁ? ও, মরি গেল। আর এখন তুমি ওগুর কথা যে পাল মারি আইলা, সেক্রেটারি আমার গাড়িতে টানিয়া লামাইতরা। না, ড্রাইভার ভাইরে কই হুনো। আসলে না, আমি তো এই সেক্রেটারি পদটা অদ্য লইছি, বুঝছো না নি? আর হে তো আসলে আমার এই বিষয়টা সারা বাঙ্গিয়া কইছে না, যার কারণে আমি তো মনে করছি মনে হয় আপনিও বেয়াদবি করছেন। আচ্ছা, যাই হোক, আর ওইটা আপনি বাদ দিন, আর ইয়ো কিতা দাবি করবো, ওখানটা দিলাইন না এখানে। হ্যাঁ? তোমারে আনলাম সুপারিশর লাগি, এখন বুধবাই তুমিও মাত পাল্টাই দিলায়। অনে হিনো থাকতে সময় যে বাকুম বুকুম দেখাইলা, ইনো আইয়া দেখি এখন হন আগে শ্বাস ফালা। ধুর বেটা, তুই ইউনিয়নর কিতা বুঝবায় বে? এর লাগি তো তোমরা মাথার মগজ কম দেখে তোমরা ইউনিয়ন সেক্রেটারি পদ পাও না, 20 বছর অইয়া আছে, ওই দপ্তরে তোমরা কাম করতায়। তুমি একটা বেয়াদবি করছো, গতিকে আমার ই ভাই রাগ উঠছে, কথা তো বুঝবে রানি। তুমি আনা বুঝি আইলা কিতার লাগি? তোমারে বেটায় বাঙ্গিয়া কইছে না নি, কিতা করছো না করছো? আমার তুমি যে পাল মারি আইয়া সেক্রেটারি আর ওতা আর ওতা কই আমার যে গাড়ির দরজা খুলি আমারে যে বার করলায়। না, হ্যাঁ? সিন্ডিকেটর নিয়ম আছে, ভাই। সিন্ডিকেট কি কবে? না, আমরা একটা পুরো ইউনিয়ন আছে, সভাপতি আছে, প্রেসিডেন্ট আছে। যাইতে না নি, তোমরা এখন দগু যাও গিয়া নে বাড়ি, ও অন্য জায়গাত নাল করিলিমু, আর সিন্ডিকেট মিন্ডিকেট সারা বাড়ি। ভাই রে, বিষয়টা আসলে রাগ করবে না, রাগ করার কথা না, আমরা একটা ইউনিয়ন আছে, বুঝছেন না নি? হে বিষয়টারে মানে বাঙ্গিয়া কইতে পারছে না, বুঝাইতে পারছে না, 100টা টেকাটা দিলাম, আমরা যাই লই লই। না, বুঝিয়া আইছো তো আইছো, তারপর 100 মারাইতে নি, 100 আলাদা করে 100 লাগে। গেলাই না নি ওতে, যা, দৌড়াও। যাও, যাও। তোমার নু আগে বুঝা গেল যে গরম দেখাইলা, এগুলো বুঝা গেল তুমি এক লাত মারতে হইতো না। ইনো আবার পরে তোমারও গরম লাগি গেছে না। ও মিয়া, তুমি তো বাঘর গাছ আ খাই দিছো। তে বাঘ অইলে কিতা অইলো? আমরা কিতা দিও নাই নি, ইউনিয়ন নাই নি। আচ্ছা, হুনো, ইটা কামাইছো না, তো এই যে গোটা লইয়া মারিল মানে, আমরা উপরে বেলা যাওয়া লাগবো, বুঝছো নি? আমরা প্রেসিডেন্ট আছেন তো, এরা গেছে গিয়া বিষয়টা জানাইতে লাগবো, জানাইয়া আমরা বাকি ব্যবস্থা আজকে বিকাল কিন্তু হইতে লাগবো। আর নাইলে আমরা কিছু হইতে পারতাম না, আমরা ফেরত যাইনি। ওই, আচ্ছা, যাও, যাও, প্রেসিডেন্টের কাছে যাও। প্রেসিডেন্ট যাও, কেমন তখন যাইতেও লাগবো, তুমি আমার লগে আও। চলো, চলো। দেখাইনি, দেখাইনি অবস্থা, দেশ আর বিক করা হইতো না, এই যে বার ধরাইছো, হারাম জাদা। হায় রে, হায় রে, নেট অত স্লো। কিতা 4G, 5G লাগাইয়া থইছে। 8, 9G, 10G, 11, 12 অত অইতো আর। ইমেইলে গেলে চেক করা যায় না। কিতা ওর না ওর। 750, 800 ফকি রাস্তা এরিয়াত লাগাইয়া থইছে। ইমেইলে গেলে চেক করা যায় না, তারাও কিচ্ছু করইন না। বেইল বাজি গেল 2টা, কুনু খবর নাই। বাবা, যা কিচ্ছু খাইতায়। হায় রে, হায় রে, ইগু কুন কাফিরে ছুইল রে? এ আবার সুশীল আইছে, ও বাবা। হায় রে, হায় রে, তাইন তুরারা। এ রে বেটা। ফকিরি যাও, বিপদ করছে। হায় রে, হায় রে, এত গরম পালাইছে। উফ, হায় রে, হায়, ফকিরটাই ফোন আইছে। রাসু ফকির। হ্যালো। ধুর বেটা, দৌড়ে মালর হিসাব দে আইয়া। তোর বেটাকেও খাই। মাথা করেন না কাম। প্রেসিডেন্ট অইয়া অত জ্বালা। না, না, না। কলেজর প্রেসিডেন্ট অইয়া টেনশন নাই। কিন্তু ফকিরর প্রেসিডেন্ট অইলে অত টেনশন। হায় রে, হায় তো গরম। সিগারেটও আগর লাখান ধুমা দেয় না। আগে দিয়ালে মশা কিছু পাইছে না, মশা ধুমা আমার ডরাইলো না এখন। ওই, ওই তো প্রেসিডেন্ট বইয়া বইয়া না সিগারেট খাইছে। প্রেসিডেন্ট সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম। আর কিতা অইছে? ইটা মাতে লাভ নাই, আমরা একটু দেখা দেই, আমার বেটা মারুলি কো আসলো। কিতা? আর কিতা নাই, এখান কই আর ওখান হাছা। অত বড় সাহস নি? কিতা করছে, কও চাই, কিতা করছে? কিতা করছে বলতে অত বড় কথা লই আমার মাথার উপরে উবাই দিছে, আমি সেক্রেটারি পদো আর না, আমার যে ডর করে। আমার কোমর ভাঙ্গি আসলো। এক বেটায় নি? এক বেটায়। নাম্বার উম্বার আনছো নি? ওই গাড়ির নাম্বার আনছি। তুলিলিমু, তুলিলিমু। 1.5 টেকার ড্রাইভার। 1.5 টেকার ড্রাইভার, তার লাখান 15-16 গু ড্রাইভার আমার গরুর গাড়ি চালাইন। দেখছস নি? হ্যাঁ? করলো কিতা? আমরা প্রেসিডেন্ট শক্ত আছইন। হ্যাঁ? কিতা মনে করলো? আগে আইলে তো ভালা আছিল। তুলিয়া কিডন্যাপ করলিমু। দেখো, দেখো চাই। তোমরা আমার খাওরা না খাইলে জানতে পারছো না, নানি, খাও। সারা খাইও না। প্রেসিডেন্টর খাওরা আমারে এক চুয়া দেও। ওই খাও। ও তাবড় তাবড় বউত তো আমার খাওরা খাও, অইলে আমার লাখান বুদ্ধি অইলো না। ও ফকির, তুমি ফকির রইছো। এখন আমি হুনো, তুমি যে ডরাইয়া আইছো, ইখান আর কুনুগুরে কইও না। আর নায় মান সম্মানর ব্যাপার আছে। আমরা যে ইউনিয়ন যেগু আছে, আমার উপরেও আছইন, আমার উপরে আরো বড় আছইন, আমার চেন্নাই, মুম্বাই, তারা আমার উপর লেভেলে আছইন, সব জাগাত। কারণ আমি মনে করো ও নর্থ ইস্টর দায়িত্বটা আমার গেছে আছে। হ্যাঁ, প্রেসিডেন্ট সাব, আমি কিতা সাধে ডরাইছি নি? আমি তো নয়া সেক্রেটারি অইছি, উত্তর, দক্ষিণ, পূব, পশ্চিম কুনটাও তো চিনি না। আর ইগু মনে হয় কুন গুন্ডার ফুয়া। কত গুন্ডাইন জ্বালাম, কত গুন্ডাইনতর গর্দনার তেল লামাইছি আমি জানো নি? কত গুন্ডাইনতরে বান্ধিয়া রাখছি। 1 মাস নিয়া ঘরো ঘরো রাখমু বান্ধিয়া নানি। আবাদে ছাড়িয়া দিমু। বিক করতো ও হালত রইতো নায়। ফকির ইউনিয়নর জাগা পাইতো নায়। চলো আমার লগে। হয়, হয়, প্রেসিডেন্ট সাবর কথা হুনি আমার কাছে সাহস আছে, বুঝছো নি? উঠো, চলো, বাড়ি চলো। যাই, প্রেসিডেন্ট লগে, আর কিচ্ছু হইতো না, এখন তো রাইও না। আও আমার লগে। Driver. President sub বহুত শক্ত আছইন। আও। ও, এখন তো দেখি প্রেসিডেন্ট খুব শক্ত। আমারও চামড়া ফালতো লাগে, পাওয়ার পাই, করতে পারি না বললাম। আমার চামড়া সমস্যা করলে, বেলাটি কাটতে কাটতে ঘুরে দিয়ে সারা পাওয়া। আমি পিটিলাম না, আমার পাও ভালা নায়, পরে দৌড়িতাম পারতাম না। আমি লড়াই করতে পারছি না, আমার ডর করছে। কত বড় সাহস। এই, থাম, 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 বেটা, থাম। এই বেটা, কিতা করছো? কত বড়? খুল, আর খুল। বারো যায়। বারো, বারো, না পড়াইলি, বাবা, কিতা করছো? বারো বেটা, বারো, বারো। কথা বলছি। কিতা কইছো? আমি চিনছি। কিতা কইছো? এই, ফকির কমিটির প্রেসিডেন্ট। এগু দেখি রে। এগু কি গো? ধরে লাও। এগু কি গো? গাড়ি ভাঙো, গাড়ি ভাঙো, গাড়ি ভাঙো, গাড়ি ভাঙো। এই, উপরে। এই, বাবা রে, এটা। এই। ইয়াল্লা, ইয়াল্লা। তোমরা ও নয়া, ওগুনি সারার বড়। ওগুনি তোমরা বাজে সারার বড়, ওগুনি। উবা, ও, ওগু গাড়ি তারা গিয়া দে, উবা। ও, ওগু বড়। এখানে, এখানে, ইয়াল্লা, কিতা করে? ও মাই গো, ও মাই, কিতা করে? ইয়াল্লা, ইয়াল্লা। না, বাবা, বাবা রে, ভাই, ও মাই রে, ও মাই রে, ইয়াল্লা রে, ভাই, ভাই। হামা, হামা। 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 এখন কুনবায় গেলা? আল্লাহ, আমি সেক্রেটারি। কিতা? হ্যাঁ। কিতা সেক্রেটারি না প্রেসিডেন্ট? ও এখন বারোইতো তোমার প্রেসিডেন্ট। বারো, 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 আই। ও মাই গড, ও মাই গড। নালা, ও মাই গড। কিতা? কিতা এখন কিতা? এগুলা তোর লগর কোন কালে গেলা? সেক্রেটারি না আমি প্রেসিডেন্ট। আর সামনে পড়বে নি কোনোদিন। ও ভাই, ও ভাই যা। মর গিয়া তলে পড়ি। তলে পড়ি মর। ওই, তুই গেইমো আমা, গেইমো আমা। কিতা? আচ্ছা, আবা, আবা, আমি ফিরি আছি, কিতা রে? ওই, দুলাভাই আইছি দি, দেখতে না, নি উঠোস না, বই তুলা অন্য দিকে, উঠ। ও ভাই, বই কি? আমি গেম খেলাই। উঠলাই নি মাত, ইবার বইতাম কিতা কি? হইছে, এটা কিতা হইছে? আরে, আমি গেম খেলাই, আর খালি চিল্লাই। হে তার ভাবছে খেলার খেলক না, তুমি কিতা? আর এখান চেয়ার আনিয়া বইতে পারতায় না নি? হে বওয়াতে তুমি না আইছো, হেরে ডিস্টার্ব দেওয়া। যাও, আর এখান চেয়ার আনিয়া বও। সব সময় ওটা করো। আচ্ছা, তুই যা খেল। আসি, আমি যাও। যে তুমি বইতে নি? বল। ওই, ও, ও, মারি। ও, এখন মাত আছে তোমার লগে। তোমরা হরিয়া বও, গরম লাগে। ও ভাই, একটু হরিয়া বই যাও। কিতা হইছে? কিতা লাগি ডাকিলায়? কিতা কইতায়? আমি কালকে রাত্রে স্বপ্ন দেখছি যে আমি তিনজন ফকিররে খাওয়াইয়ার। তুমি এখন দৌড়াও, গিয়া ফকির লইয়াও। আর আমি কালকে বাজানিও খাওয়াইমু, বাজার হাট করা লাগবো, যাও। ফকির আর তুকানি লাগেনি, আমরা তো সব সময় এতিম মিসকিন, মিসকিনরে খাওয়াইয়ার, আর ফকির দি কিতা করতে? আমরা ঘরো তো ফকির আছইন। এরে, কিতা কইতে চাইরায় তুমি? আমার ভাই ইগু কিতা ফকির নি? না, আমি কইছি নি তোমার ভাই। কথাবার্তা কইতে একটু সুন্দর করি কইও। আমারে কইছইন নি? আমি আইজ যাইমুগি দিদি, আমি আইজ যাইমুগি, আমি আর পারতাম না। দাঁড়া, দাঁড়া, তুমি কারে কইছো? না, আমি এমনে কইলাম আর কি। হালা হিসাবে ঢং করতাম পারতাম না। তুমি আমার লগে ঢং কিতা করতা? আমি তোমার লগে ঢং করতাম? ও তো এক কথাউ তো, এক কথাউ না নি। ও না, হালা তো এর লাগি ঢং তামশা তো থুড়া আইজ কইলিছো কইছো, আর আরেকদিন দেখিও, খালি কথা কইয়া দেখিও। কইছে, যাও, যাও, দৌড়াও, গিয়া ফকির লই আও। কোথায় হাত আনতে দিব না, যাই। মাতে বুঝা যায়, কোনো ফকির বাজারো বিকইন কেজি হিসাবে, বলে, যাও, 2 কেজি লই আও, গিয়া। টুকাইয়া তো আনতায়, রাস্তাঘাটে তো মিলবো, যাও। আজকাল ফকির মিলইন নি, আজকাল ফকির আছইন নি, দুনিয়াত গরিব মানুষ তুমি আছে। যাও, গিয়া দেখতায় তো। ইটা হলো নি। শুনো, দুইজন মিলাইয়া লইয়া আইলে অইবো, তুমি লাগে তিনজন। কেমন বিপদ, দেখিয়া যখন কই কানো হুনা লাগে। হুনা। ও আচ্ছা, এ রে, ওই আও রে বাবা, ওই আও। ওয়ালাইকুম আসসালাম। কিতা অইছে রে বাবা, ইবা কান্তা কি? আমি গুল্লা থাকি উঠো কি? গেছলাম অনো, দেখি মাথার বিষয় জরি তুকানিত। জরি তুকানিত নি? ও জঙ্গলো আছে। ও আচ্ছা। ও, তুমি কিতা ভিক্ষুক করো না নি? আমি তো ভিক করি না, আমি তো অইলাম গিয়া ফকির কমিটির প্রেসিডেন্ট। বড় পদ, বড় পদ। আচ্ছা নি। নর্থ ইস্ট আমার দায়িত্বে আছে। ফকির তো তুমি। ও, ফকির। ও আচ্ছা। ব্যাপার অইলো আমার বিবির বড় খাইশ, বুঝছো না নি? ফকির খাওয়াইতা দুই চাইরজন, বুঝছো নি? তে, ও, আছইন নি তোমার আওতার মাঝে ফকির এক দুই তিন? আপনে কিতা কইন? 750 ফকির আমার আওতায়। না রে বাবা, অত ফকির দি আমি খাওয়াইতাম পারতাম না রে বাবা। আমার বিবির বেশ বড় খাইশ আর কি। ফকির খাওয়াইতা তাইন দুই তিনজন খুয়াবে কিতা দেখছইন আর কি। ও হিসাবে আর কি। দুই তিনজন? ও দুই তিনজন অইলে অইবো। বালা খাওয়াইবা তো আপনে। আমরা আবার মুখো মজা লাগে, ফকির অইতে পারি। আমি প্রেসিডেন্ট মানুষ, আমি বালা জিনিস খাই, আমি গোয়াল মাছ বেশি পছন্দ করি। আর দই টই ওতা ওতা। ও আচ্ছা, তোমার তো যেটা তকদিরো আছে, ওটা দি খাইবা, এর বাদেও কিতা আর ভাত খাওয়াইলিমু নি, কও, জিয়াফত করিয়া নিয়া আসমু তানরে। তার কোন দিন যাইতা কইলিবা, আমি তিনজন লইয়া যাইমুগি আর কি, আমি লাগাই তিনজন যাইমুগি। কোন দিন যাই, কাইল যাও কিনা না কিতা? আলহামদুলিল্লাহ, কালকা ইনশাআল্লাহ যাইমুগি। কটার সময় যাইতা? কটার সময় যাইতা? আসরর বাদে যাও। জি না, জি না, আমার মিটিং আছে, আমার পার্সোনাল বড় মিটিং আছে আসরর উপরে। ইয়া দেখ, ওর মাঝে পড়লাম নি, চিন্তা করো, ফকিরর আরেক মিটিং বুলে। আচ্ছা, বালা রে বাবা, তোমার মিটিং লইয়া তুমি থাকো। তে এক কাম করো, জোহরর বাদে যাইও গি। আইয়া তোমার মিটিং মাটিং হোক। শিডিউল দেখা লাগবো, জোহরর বাদে আমার সমস্যা থাকে। ইগু আবার করগু। ইগু আমার লিস্টে ইগু আছে, মিটিং সিটিং করতে দেবা, আর পেমেন্ট তারা করে না নি আমার, ওটা দেবার টাইম জোহরর পরে অইছে। পেমেন্টর মাত মাতে, পেমেন্ট দি হে কিতা, ওইটা তুমি ব্যাংকো ব্যাংকো গেলে বেটাইন্তে কইন পেমেন্টর কথা, হে ফকির বেটা, হে পেমেন্ট দি কিতা করতো? ও বেটা, তুমি পেমেন্ট দি কিতা করো রে বাবা? ওহো, আপনে পেমেন্ট বুঝছইন না নি কিতা অইছে? মাত অইলে আমরা তো 750 ফকির, আমার টিমও 761 জন। তে একজন আমি আর 760 জন লোক ফকির খালি। তে তারা 2টার সময় জোহরর পরে আনি সব টেকা আমার কাছে জমা করে। তে আমরা মাসো তার একটা বেতন আছে, ওটা আমার দেখা লাগে, ওটাও আমি বুঝাইছি আপনার পেমেন্ট, আর কিছু না। আচ্ছা ঠিক আছে, এক কাম করবা, আপনে যখন দাওয়াত খাওয়াইতা ইচ্ছা তিনজন, মনে করেন জোহরর এক ঘন্টা আগে যাইমু গিয়া। আচ্ছা, তে ওই জোহরর এক ঘন্টা আগে না কিতা? জি, জি, এবার যাইবো, আমি বেশি আগে যাইতাম না, টাইমে যাইমু, টাইমে আইমু। আধা ঘন্টা সময় ভিতরে আমার শেষ করে আইতে লাগবো। আমার প্রচুর কাম। আচ্ছা, ওই বলতে। আর রাত্রে আবার কনফারেন্স, আমার সমস্যা। কি গো? কনফারেন্স, কনফারেন্স, বুঝতা না আপনে। আল্লাহ রে বাবা, তোমরা ওই লাগে ফকির বেটা, তোমরা মুখো ইঙ্গর গেছি মাত, তা শুভা পায় নি, কও নি রে, আমি ডাক্তার মুখো দিতাম পারি নি, ইঙ্গর গেছি, তুই বেটা বুড়া বেটা, ইঙ্গর গেছি মাত। যাও, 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 বাবা, যাও। আইও, তোমার আরো দুজন বন্ধু, আইও রে বাবা, যাও, ওখানে খালি মিস করিও। চিন্তা করতে কি আন্দাজ, কি তারা, এ কয় পেমেন্ট আমারে চিন্তা করতে নি। যেটা ব্যাংকো গেলে বেটাইন্তে কইন ওটা, এর মাঝে কয় আরো কিতা, কনফারেন্স, কনফারেন্স থাকি। ঠিক করা লাগে। চিন্তা কর, যান, যান, আরে কানান, আরে কানান। ও দিদি দেখা চিল্লাইবা। কিতা চিল্লাইছো, চিল্লাইছো কিতা? মানে, দাওয়াত খাইতা তো তোলা বাটে, বিদ্যা ছড়া লাগবে না, বলতা। আমি ভিখারি খাওয়াইতা না, মন্ত্রী মিনিস্টার খাওয়াইতা। চিন্তা করিস না রে বাপ, চিন্তা করিস না। ও দেখো, টন দেখো। ইনো কিতা হইতা? না। ইতা কেনে ইনো হাতাইছো? ও তো দাওয়াত খাওয়াইতা না নি, হইলে আমাদের তোরা দাওয়াত থরি। দাওয়াত কিন্তু আমি বালা মানুষরে খাওয়াইয়ার নি, ভিখারিরে খাওয়াইতাম, নিচে বইয়া খাওয়াইলে তো অয়। তোমার বলদ কোনোদিন মানুষ হইতা। তুই তা করিস না, তুই তা করিস না। এ, ঠিক তো কর। কিতা ঠিক কর, ইতা কিতা, যেই সেই ভিখারি নি। ভিখারি তো ভিখারি, ভিখারি আবার যেই সেই ভিখারি কিতা? এ রে, তুমি আসলে ব্যাপারটা বুঝবায় না, বুঝছো নি? ব্যাপার হইছে কিতা জানো নি? ও যে ভিখারির যে প্রেসিডেন্ট যে বুঝে, ইগুর গাড়ি গুড়ি আছে, বুঝছো নি? ওটার লাগি ইটা মাটিত বইয়া খাওয়া ভিখারি না। আমি তোমারে কইছি ভিখারিরে দাওয়াত দেওয়ার লাগি, কইছি নি কিতা গাড়িওয়ালা বড় লোক হকলরে দাওয়াত দেওয়ার দাওয়াত দিতায়? তাইন দেবা বন্ধু বান্ধব লগর তারা দাওয়াত দিলাইছইন, সারা বুঝছো ইয়া। ধুর, ও হুনো, আমার লগর বন্ধু বান্ধব, খানো খড়কুটি পাইতাম আর খড়কুটি দিতাম। ভিখারি, তুমি কইছো ভিখারি লাগে, ফকির লাগে, তো আমি তুকাইয়া খাইয়া যেগুন পাইছি, ওগুন তোরে দাওয়াত দিয়া করে দিছি। তো তারা বেটাইন, তারা থুড়া চাই সম্মান বেশি, ইটা আমি আগেও কইলাম, নি, আগর লাখান ভাই ফকির খানো পাইতায়। মাই গো, ভিখারির আবার সায় সম্মান নি? ও তো, আইয়া যদি পাইলি দিলে বউ থেকে খাবাইবে। তার লগর যদি তো ইতারে খাওয়াই দিতে পারতো, বুঝলাই? ও, তুতা করিস না, তুতা করিস না, করো না, করো, তোমার ভাই ও তুতা কান ঠিক করাই যাও, ঠিক কর, তুমি কিবা মাতি যাও, একবার সহ্য করা যায়, হে দে মাতে, হে দে মাতে, হে মাতো কিতা লাগি, হে উঠরা বেটা। তে মাতবো না নিতে, তোমারে কওয়াইছে ভিখারি আনতায়, তুমি কিতা লই আইছো? এরারে আবার চেয়ার টেবিলো খাওয়ানি লাগে। চেয়ার টেবিলো আমরা ভাত খাই, চেয়ার টেবিলো তারারে মাটি খাওয়াই যায় নিতে। ফকির অইলে কিতা অইলো, কইলাম তো তারারও সায় সম্মান আছে। ভিখারি যদি আমরার মতো খায় চেয়ার টেবিলো, তো ভিখারি থাকবো নি তা, ইটা তো আমরার মতো অই যিবো। তোমার ভাই কোনো তুতা সাবুত করি নিত। আমি কিতা সাবুত করতাম? যাও, এই চলে যাও, যাও। চিন্তা করিস না, চিন্তা করতে রাখবি। তোমার সামনে আছে। ও চাচা, চাচা, বাড়িত নি বা? ও, বাড়িত রে বাবা। আমার চামড়া, চামড়া যে আমার বড় কষ্ট অয়, আমি আটতাম পারি না। সিএনজি প্রতি বলে যাবো। আসেন নি? আসো, ready, chair table. বও, বও, বও। চামড়া বুঝছো নি রে বেটা, চামড়া জ্বালা, বও। ও, আমি বুঝি না, আমি বুঝি না। না, না, বও, খালি বও। আমি বুঝি না। ও, আপনি ওর খেয়াল করছি না। খেয়াল আমিও দেখি আর হইয়ার আপনারা যখন আইছরা, তো কই বউত জাগা উগা রেডি বসা আছে, আইছইন, ভালা অইছে। আচ্ছা, ঠিক আছে। কিতা ব্যবস্থা করো, খালি দিলেন, আমার আবার একটু বড় কনফারেন্স আছে, আমার বইতে লাগবে। কি গো? ফকির কমিটির কনফারেন্স। চেন্নাই থাকি বেঙ্গালুরু থাকি মানুষ আইরা। এ বহুত বড় মিটিং একটু আছে। ও আচ্ছা, আচ্ছা, ওটা হলো না, আমি কনফারেন্স আরো কি কত বুঝাই দিলা না কিতা। আচ্ছা, তে বউকা আর কি তুলা। বেশ দেরি করবা না, দিলে আইবা। এটা চা কফির ব্যবস্থা করো, আমি চা কফি খাই না, আমার গলাত কিছু সমস্যা আছে। বই যায় গলা, কফি টফি খাইলে লাগে মনে হয়। ঠিক আছে, রাখো। আচ্ছা, ওটাই। তোমরা তো আমি ছাড়া খাও না। তাহলে এক কাম করো, এখানো খাই না, এক সবজি লাগানো না, এত টাকা খাই না। ওই, ওই, ওই। বুদ্ধি হইব না, ফকির, তোমরা ফকির, ফকির না, কোনো বুদ্ধি নাই, আল্লাহ কোথা দিছে না। বুঝছো না, খালি মগজ এটা গোবর বানাইলে। আমি কই দিলে, 6 বছরে প্রেসিডেন্ট হয়ে গেলাম। তুই তো আমার আগর বেটা, আমার লাগাত সদস্য বদল হইছে। ও, ওই যে এক তালা খাইলে কিছু বুদ্ধি বাড়ে। ও, বুদ্ধি হইব, আমার খাওয়া খাইলে। মায়া ওই। ওই। ও বা, তুই ও কইয়া, আপনারা কইয়া। কিতা কইয়া? ও, আমরা এক তালা দিলাই, বড় তালা এখানো দিলাই বেটা, যা দেবা। বুঝছি না, আগে আমরা আগর আমল খাইছি, এখানো খাইছি, এক তালা খাইলে মায়া মহব্বত বাড়ে। মায়া মহব্বত বাড়ে। ঠিক আছে, যাই হোক, খুব খুশি হইলাম এখানো নিয়া। আপনারার মাঝে যে পুরানা কিছু রীতিনীতি আছে, ওখানো লাগি বহুত খুশি হইলাম। যাই হোক, না, আপনারা ফকির হইলেও সেই লেভেলের ফকির। না, গেটআপ আছে, গেটআপ দিয়া দিছে, আল্লাহ গেটআপ দিলে। আমরা ইউনিয়নের একটা একতা আছে, ও লাগে আমরা প্রেসিডেন্ট সাহেব, বুঝছইন নি কিতা কইছি? ও, তাইন কইছইন, তাইন প্রেসিডেন্ট। হয়, হয়। প্রেসিডেন্ট না, প্রেসিডেন্ট। ও, তা, ও, তা, তা, আচ্ছা, আপনি বেশি মাততা না, আমার সময় নাই, আমি খাইতাম না। আরে, 2টা মিনিট, 2টা মিনিট, আমি তালখানো লইয়া আইয়ার আর কি। লইয়া আইয়ার। ও বেটা, ওরা গেলে তোমরা দিকে যাই না, কি হইছে? আসলাই না, আর কিছু নাই। না, এটা আর বেশি লাগে না, এটা। ব্যাপারটা না করতে বলছি, কত নিতাম না, বলছি, বিক কথা তুলে কথা বাইক খেলে মানে নিব। বললাম, ইস, এরিয়া বন্ধ করে, এরিয়া জ্বালাই ফেলাই দিবি। আমারও মনে মনে রাগ উঠি গেছে, বুঝছো না? আমি তো নয়া পথ লইছি, লাই বুঝি না, তার লাগি আমরা পরামর্শ রাখছি। কিতা? অত বড় ব্যাপার তোমরা গোপন রাখি দিছো? হ্যাঁ? উত্তরবাবু ওটা করেনি, আমার ফকির গেলে খুদে ট্যাং ভাঙিলিব কই। এক কাম করি, জ্বালাইলিমু। এই যে গাঁও যেটা, জ্বালাইলিমু। উচ্ছেদ করিলিমু, উচ্ছেদ। 1000 ফকির ছাড়ি দিমু, ছাতু করলিবা উষ্টাইয়া, উচ্ছেদ আনি। ইতা গাঁওত রাখতাম না, যেমন সরাই দিমু, চিন্তা করি না। প্রেসিডেন্ট সাহেব কইয়ার, ইতা আমার পক্ষে বড় কঠিন লাগে, বুঝছেন? ইতা আমার দ্বারা মনে হয় অইতো না, ইতা রাসু ফকির আর বিলাল ফকির, না, এরা রে ফাটায় না, না, ইতা আমার দ্বারা এই সম্ভব না, নয়া গাঁও তো দূর বার কোনটা আমি বুঝবাই আর না। ও, অতদিনে মানুষ চিন পাইছো, রাসু ফকির আর বিলাল ফকির অইলে ঠিক আছে, তোমার দ্বারাই অইতো না, বুঝছো নি? আর আমার দ্বারাই তো আর অইতো না। ওই, তারা আবার পাওয়ার আছে। রাসুয়ে কেরালা আর বিলালে চেন্নাই, দুইও ফকির এখন মানে একদম তারা আতর গাদা লাগে। পাওয়ার আছে, প্রচুর পাওয়ার তার। ও, এখন দেখতেও না বুঝা যায়। তারা না কই। ওই আর। হাঞ্জু। এই ইসলাম। ওই। আচ্ছা, পানি আনি আর। না, চল, আসো না। আসো, আসো না। হ্যাঁ? আমার হাত তারা আসো না, আমার তো আর হাত ধোয়া লাগতো না নি? জি না, জি না। না, আমরা ধইয়া আইছি। আপনারা ধইতা না নি? ধইয়া আইছি। হাত ধোয়া লাগতো না। আমরা আগে সবসময় সাফ চাই। তো ভিক্ষা করে কিছু তো হয়ে যাবে না, তাহলে আগর কিছু নাই। আচ্ছা, না, সে যাই হোক, এই বসুন, তাহলে হাত ধোয়া লাগতো না, তুইও লো নিয়া। যাও, তুইও লো। ওই। ওই আতে আপনারা খাওয়া শুরু করউক্কা না কিতা, বিসমিল্লাহ কউক্কা। আল্লাহর দুয়াই রে, যে মজার সেন্ট, না জানি বাপর বেটি রানছে, ইতা তো সারা খাইলিবা। আল্লাহর দুয়াই রে, সেন্টে মাথা খারাপ, আর খাইতে কিতা অইবো? এখানো করিয়া নি ভুল করলাম, আলাদা অইলে ঠিক আছে। খাইছি রে। ইগু তো আনিয়া লগে আনিয়া ভুল করিলিছি না কিতা? হ্যাঁ? ইস, মায়া দেখাইয়া এখানো করিয়া লস করিলিছি। আলগা আলগা খাইলে তো, ইতা তো খাওলা বড়, আমার পেট বিনাশ করিলিবা খাইয়া। আপনারা কইয়া, ও মাঝখানো কিতা দিছে? ইটা কিতা বড় মজার? ইটা কাবাব জুল করছইন, কাবাব। ওটা বউত মায়া করি বানাইছইন তাইন। মায়া করি বানাইছইন, খাইলে আরাম পাইবা। কইয়া, তে আপনারা খাউক্কা, আমি পানি লইয়া আই না কিতা? জি, আচ্ছা, যাউক্কা। পানি লইয়া আই, খাউক্কা, খাউক্কা। শরম করবা না। ওরা, আরম্ভ করি দেও। আরম্ভ। পৌঁছাই দি। প্রেসিডেন্ট সাব কইয়ে, তে খাওয়া আরম্ভ করি দেই না কিতা? জি। তে খাউক্কা, বিসমিল্লাহির রহমান। আল্লাহ এক। আল্লাহ, জয় হল্লো কিতা হারমাদর হারমাদে। আল্লাহ এক কইয়া, তার বায়দি ডেন করিয়া শুরু ফিরাই লিল। তে প্রেসিডেন্ট সাব, আমি আরম্ভ করি গিয়া। আল্লাহ অদ্বিতীয়। খাইছি রে, দেরাই দেরাই নি। এগে আল্লাহ এক কইয়া তার বায় এক ডেন দিলে, আর এগে আল্লাহ অদ্বিতীয় কইয়া দুই ডেন দিয়া শুরু ফিরাইল তার বায়। এ তো আমার উপরে উঠি দিল। ও বেটাইন, সব বুঝলাম, তুমরা যা কইছো সব বুঝছি আমি। ডেন তো যখন ফিরাই দিছো, এখন এখানে ইখান জানো নি, আল্লায় নু কিয়ামতর দিন সবতা লন্ডভন্ড করিলিবা, একখান করিলিবা, বুঝছো না নি? সব একখান করিলিবা। ওর খাও রে বাবা, খাও। খাও। হালার হালাইন। আমি বড় প্রেসিডেন্ট তুমরা। খানা, খানা মিলাস নাই। খাও, খাও। তেল করে নিতে পারি। আইতরা নি আপনারা? জি ভাই, জি ভাই। ওই যা রে, ও লোক পানি। আর শরম করবা না, খাও, করে ছোট লাগান, আমি যাই গিয়া। খাও, খাও, খাও। পানি দাও, পানি দাও। ইতা কি জাত ফকির? 1 মিনিটে সারা খাইলিছইন। ও, যে খাওয়া দিয়া আসা, ইতা কি আন্দাজর খানি আরম্ভ করলা, চিন্তা করতে আছে মনে অইলা রইছে খাই না। এ রে, ইতা আরেকদিন দাওয়াত দিয়া দেখা লাগবো, আরো ভালা কথা, দুই যাই করিয়া না, আরেকদিন দাওয়াত দিয়া দেখা লাগবো। ওই, ওই, ঠিক কিতা কইছো। ইতা বুঝা যায়, এই জনমে খাইছইন না মনে হয়। আচ্ছা, ওই যে, তুমি আমার পাখানে যাও, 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 আমি দেখি। কইয়ার আপনারা খাইলিছইন নি?